จ้ะ สวัสดีจ้าแม่ สวัสดีจ้าพี่น้อง สวัสดีครับ พี่น้องสุผู้สุคนครับ มาพบกับแม่มาลัยอีกเช่นเคยครับ พี่น้อง มื้อนี้แม่ สิมา สิมาลาบเป็ดให้พี่น้องเบิ่ง เนื้อเป็ดครับ เนื้อเป็ดส่วนอก อกมันบ่เฮ้ย จ้ะ แม่ซื้อมาจากโลตัสที่เขาเจ้าฟรีซ แมคโคร โอ้ย โอ้ย ขออภัยครับ แมคโคร แช่แข็งนะ ที่เขาเจ้าแช่แข็ง อกเป็ด อกเป็ด ส่วนผสมของเฮามีหยังแหน่แม่ แนะนำแหน่ครับ อันนี้ก็สิเป็นหอมเจียวพี่น้อง จ้ะ หอมแดงเจียว กระเทียมเจียว จ้ะ ซุมนี้ก็สิเป็นผักเคียงซื่อๆ พริกทอด ใบมะกรูด แล้วก็โหระพาทอด จ้ะ แล้วเครื่องที่ใส่ก็ ผักที่ใส่ก็มีสะระแหน่กับหอม จ้ะ เนี่ยกินกับซื่อๆ อ๋อ ก็สิมีบักนาว จ้ะ อันนี้ก็สิ ที่ด้วนใส่กับเป็ดก็สิมีน้ำกระเทียมดอง กับรสดี จ้ะ เครื่องปรุงก็มีข้าวคั่ว พริกผง น้ำปลา ชูรส จ้ะ โอเคแม่ จ้ะ เดี๋ยวขออันนี้ก่อน ขอหยังแม่ หั่นเป็ดก่อนพี่น้อง จ้ะ เก็บผักก่อนเด้อ หั่นหม่องนี้บ่แม่ หั่นนี่เลย จ้ะ จัดไปแม่ อย่าให้เสีย อย่าให้เสียเวลา ซุมื้อมันบ่ยากครับ มีแมคโคร แมคโคร มีโลตงโลตัส เป็ดเขาเจ้าก็จะเอามาขาย อันนี้บ่ได้สับพี่น้อง สิหั่นเอาเลย อ๋อ แม่หั่นเป็นชิ้นเลยบ่ครับ หั่นเป็นตอนเลย จ้ะ หั่นเป็นตอน เสียไปด้วย จ้ะ แมคโครมีของที่เขาเจ้าฟรีซไว้อะ มีทุกอย่างครับ บ่ว่าสิเป็นหมู เป็นไก่ เป็นอิหยังเนาะ ขนาดกุ้ง กุ้งตัวใหญ่ก็ยังมีฟรีซเลย ปลาคือ ปลาก็มีฟรีซเนาะ ก็สดอยู่เด้เนาะ จ้ะ แต่ว่ามันสด เขาเจ้าคือยัง มันการเป็นถนอมอาหารแบบยุคสมัยใหม่อะนะ คือฟรีซเข้าเลย ให้มันแข็งเลยอะ โยนใส่หัวนี่ หัวแตกครับ อันนี้เวลาเฮาสิกิน เฮาต้องมาแช่น้ำไว้ก่อน เพื่อให้มันลดอุณหภูมิลงเนาะแม่เนาะ จ้ะ หั่นเอาเลยเด้อพี่น้อง จ้ะ แม่ซื้อมาจักบาทครับแม่ 129 129 บาท ผมว่าคุ้มเลยแม่เนาะ เฮาได้แต่เนื้อ ได้เนื้อส่วนอกเนาะแม่เนาะ ผมว่าคุ้มครับ เพราะว่าบ่แม่นแค่สามชิ้นเด้พี่น้อง ได้ประมาณจักชิ้นแม่ หกชิ้น หกชิ้น มีแต่ชิ้นใหญ่ๆ นี่ เนี่ยพี่น้องเบิ่ง ไหนแม่ พลิกทั้งหนังให้เบิ่งแหน่ครับ เนี่ยเห็นบ่ ชิ้นใหญ่ๆ เลย อันนี้แค่สามชิ้นเนี่ย แม่แช่ไว้อีก สามชิ้นคือกัน ใหญ่กว่านี้เลยพี่ จ้ะ เอาไว้ย่างเนาะ เนาะ เดี๋ยวมื้ออื่นตาหน่อยไปหาหมอก่อน จั่งสิย่างให้เบิ่ง ตาหน่อยเป็นโรคอิหยังเตี้ย เป็นโรคจามดู ไซนัสเนาะแม่เนาะ ต้องไปตรวจว่าเฮาเป็นไซนัส เฮาต้องไปผ่าออกนะ เนาะแม่ ให้หมอเบิ่งก่อน โรคไซนงไซนัสนี่มันจามดูพี่น้อง มันเวลาอากาศแพ้ฝุ่นแพ้หยังมันก็จามเนาะ เสร็จเรียบร้อยแม่นบ่แม่ เดี๋ยวเราไปลวน จ้ะ โอเค เดี๋ยวไปลวน ใส่กับหยัง น้ำรส รสดี รสดีกับน้ำกระเทียมดองครับ เกลือ จ้ะ เดี๋ยวไปเบิ่งกันครับ หนึ่ง สอง สาม ตัวนะ ลมดีคักแม่ ลมดีคักนะแม่นะ อันนี้แม่ลวนบ่ จ้ะ ลวน มีส่วน อ๋อ อันนี้รสดี รสดี ลาบเป็ดครับ ใส่น้ำกระเทียมดองลงไป จ้ะ นี่เลยพอ จ้ะ จ้ะ เนี่ยสวย สีสวยมากเลยแม่ เนี่ยมัน ก็แม่นะ ถ้าคนฟักออกก็ได้เด้อแม่เนาะ ฟักออกก็ได้ แต่ว่าแม่เอาชิ้นใหญ่ๆ ไปเลย สะใจ พ่อใหญ่ตากล้องแล้ว จ้ะ ฟักอีกว่าซะ ใหญ่กว่า บ่ เอาจั่งซี้ล่ะ แม่บ่ได้นึ่งข้าวเหนียวมื้อนี้อีก โอ้ย มีแต่ข้าวเจ้าบัดเนี่ย ใหญ่ก็ช่วยอีกเลย บ่ได้มาเข้าไว้ ไปเฮ็ดการเฮ็ดงาน มาแล้ว ถ้าสินึ่งยามมื้อแลงแม่ต้องมาไว้ยามมื้อเช้าครับ เพราะว่ามันต้องเนาะ กว่าสิกลับมา ถ้ามาแล้วนึ่งเลยจั่งซี้มันก็เนาะ มันบ่อ่อนบ่นั่น มันก็เสียรสชาติของข้าวเฮา ข้าวเฮาต้อง ธรรมดาผู้เฒ่าเขาเจ้ามาไว้ข้ามคืนพุ้นเด้เนาะแม่ แม่น กินข้าวยามมื้อแลงเรียบร้อยแล้ว เขาเจ้าก็มาข้าวเพื่อสินึ่งยามมื้อเช้า ยามมื้อแลงก็มาสักประมาณบ่ายโมงเนาะแม่เนาะ พอ 5-6 โมงก็นึ่งได้ หอม เดี๋ยว ด้วน อันนี้สุกเรียบร้อยแล้วนะเนี่ย ก็เลยนะ จ้ะ เดี๋ยวรอไปเบิ่งแม่ปรุงรสเลยนะครับ เนี่ย เอาให้มันสุกๆ เด้อครับ แค่นี้ก็ได้แล้ว จ้ะ มันชิ้นใหญ่พอซะบ่เฮ้ย เออ ยังชิ้นใหญ่โพด จ้ะ แม่ก็มาหั่นลงจักหน่อย โอเค จ้ะ แม่ก็หั่นหอม ผักชี ผักชีกับสะระแหน่สองอย่าง จ้ะ เอาดู มะนาว บักนาว บีบลงไปเลยป่ะเฮ้ย บีบมะนาวลงไปเลย อื้อหือ เม็ดบักนาวพี่น้อง จ้ะ หอมเจียวกับกระเทียมเจียว หอมเจียวกับกระเทียมเจียว เพิ่มความหอมเนาะแม่ แล้วก็ให้มันคลุกกับเนื้อเป็ดให้มันหอม ผัดเจียวใหม่ๆ ให้หอม เจียวใหม่ๆ มาเทใส่เลย จ้ะ ใส่นั่นเลยเนาะ ใส่น้ำปลาไปนิดนึงก่อนพี่น้อง จ้ะ พริกซ้อนหนึ่งก่อน บ่เผ็ดจั่งใส่อีกเนาะ จ้ะ ข้าวคั่วหนึ่งช้อน ช้อนกว่า ผงนัว ต้นหอมผักชีพี่น้อง อันนี้ ใบมะกรูดทอดครับ แล้วก็ผักอิหยังก็เฮ้ย โหระพา โหระพาทอดคือกันบ่ จ้ะ แม่ทอดหมด พริกนี่ไว้กินกับ ไว้โรยเลยแม่นบ่แม่ จ้ะ กินกับ จ้ะ ใส่ทุกมื้อใส่ อ๋อ โอเค โอเค คลุกเข้าให้เข้ากันบ่แม่ อู้ สีสันหน้าตา ผู้ใดมักเผ็ดเพิ่นก็ใส่ละ จ้ะ กัดกินเลย เพราะว่าเขาใส่พริกผงแล้วแม่ ลาบเป็ดสมุนไพรหลายอย่าง ผมว่าสุดยอดนะ ถ้าเฮาเป็นเด็กน้อย อันกว่าสิได้กินลาบเป็ดจั่งซี้ ยามเกี่ยวข้าวเฮ้ย ข้อยบ่ได้กินจักเทื่อเด้อพี่น้อง เป็นหยัง เพราะว่าข้อยนอนหลับ เพราะว่ามันนานได้กิน ใหญ่มาจั่งได้กิน โตคือเฮ็ดเป็น พ่อแม่น่ะนะ พ่อกับแม่เพิ่นเฮ็ด บาดเป็นเด็กน้อย นอนท่า มันนานได้กินหลายจนนอนหลับ เด้ ตื่นขึ้นมายามมื้อเช้าเพิ่นจุ่งมาให้ แต่มันบ่แซ่บ มันคายเครื่องเนาะ สุดยอด เด้อ เมนูของแม่แต่ละเมนู หอมเนาะ สุดยอดอีหลีแม่ ซิมซะละล่ะ ประมาณเดือนเมษาเลยครับ ผู้ใดแวะไปแวะมาก็แวะไปเล่นนำแม่ได้ ที่เลิงนกทาครับ เข้าไปประมาณ 10 โล ประมาณ 7 โล ใช่ไหม 6 7 โล จากเลิงเก่าหน้าตลาด พ่อ เอ้ย หน้าโรงพยาบาลเนาะ ฝั่งตรงข้ามกับหน้าโรงพยาบาลยุพราช เลิงนกทาเนาะ ขาดอะไรปะ น้ำปลาไหม ขาดอะไรอีก น้ำปลาปะ ขาดหยัง ขาดพริก ขาดหยัง สะใจอ่ะ แต่ไม่เผ็ดเท่าไหร่นะ ใส่พริกอีกไหม ซอฟๆ หรือกัดไม่โดนลูกโดด เออ น่าจะเวิร์กเนี่ย กินเผ็ดแหน่จักหน่อยพี่น้อง เพิ่มความซูซ่าให้ร่างกายอบอุ่น ซีดซาดนะ ผมว่าเป็ดหน้านี่แซ่บครับพี่น้อง มัน หอม เป็ดหน้านี่ ลางคนก็กำลังลาบเป็ดอยู่เนาะแม่ เพราะว่ามันเป็นเทศกาลปีใหม่ โอเคครับ ก่อน น้ำลายแตก ขอบคุณครับที่ติดตามแม่มะลิคนบ้านเด้อ ลองไปเฮ็ดกินเบิ่งครับ เมนูเด็ด เป็ดบ้านเฮาแฮ่งสิแซ่บกว่าเป็ดเขาเจ้าเนาะ โอเคนะแม่เนาะ จ้า เดี๋ยว แม่แต่งจาน กินกับผัก ผักนั่นลงเนี่ย ผักเนี่ย โอเค สุดยอด อลังการงานสร้าง โดยแม่มะลิคนบ้านนะครับ เด้อ ฝากกดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์ให้แม่นำนะครับ เด้อพี่น้อง แม่มะลิสิผลิตคลิปเมนูบ้านๆ มาให้รับชมอีก ขอบคุณครับ สวัสดีครับ แม่ สวัสดีค่ะ